గైస్ నిన్నటి రసవంతరమైన మ్యాచ్ ఎంతమందికి నచ్చిందో లైక్ చేయండి. విరాట్ మామ అయితే అసలు తగ్గనే లేదు. ఇంకా నెలకు ఒకసారి నా కేఎఫ్సీకి పోకపోతే నాకు మనసు ఆగదు. మొత్తానికి కేఎఫ్సీకి అయితే చాలా రోజుల తర్వాత వచ్చేసాను. ఈ అవుట్లెట్ వచ్చేసి మోడల్ టౌన్లో ఉంటుందన్నమాట. కిందంతా బాగుంది పెద్దగా, పైన ఓన్లీ వాష్రూమ్ ఒకటే పెట్టారు. ఇంకా మేము ఆర్డర్ చేసింది వచ్చేసి అల్టిమేట్ సేవింగ్స్ బకెట్. ఇంకా దీని కాస్ట్ 648 రూపీస్ పడింది. ఒక్కొక్క ఫోన్లో ఒక్కొక్క కాస్ట్ చూపిస్తుంది. మా తమ్ముడు ఫోన్లో 670 చూపించింది. అండ్ గైస్ బర్గర్ అయితే నాకు ఫ్రీగా వచ్చింది. అది ఎలా వచ్చిందో ఈవినింగ్ కేఎఫ్సీ ఫుల్ వ్లాగ్ అయితే పెడతాను. ఇంకా టేస్ట్ మాత్రం కిరాక్ ఉంది, అది తెలిసిందే కదా కేఎఫ్సీ గురించి. వ్లాగ్ అయితే ఈరోజు ఈవినింగ్ 4కి అయితే అప్లోడ్ చేస్తాను. ఇంట్రెస్ట్ ఉంటే ఒకవేళ చూడండి. అండ్ ఈ వీడియోకి ఫస్ట్ కమెంట్లో పిన్ అయితే చేస్తాను. సరే మరి వెళ్ళొస్తాను.